ธรรม เข้าสู่ในช่วงตี้สองของรายการ ดำเนินรายการโดยอาตมาภาพอนาลัย ก็บรรดาสาธุชนทุกท่าน นำปาหื้อท่านไปฟังรายการ หรือปะกับข่าวสาร ความฮู้เรื่องราวต่างๆ จากหนังสือพิมพ์เดลินิวส์ ฉบับวันพุธตี้ 28 เมษายน พุทธศักราช 2564 เวลา 15 นาฬิกา 20 นาทีของวันนี้ หรือว่า 3 โมงซาว เกือบ 3 โมงเกิ่ง เหยื่อภิกษุณีลวงโลกแจ้งเพิ่มแหม 200 ตำรวจแยกเอาผิดต่างวาระ เหยื่อภิกษุณีอรหันต์ลวงโลกตั้งกองทุนผ้าป่าแชร์ตุ๋นเจ้าบ้าน หวังทยอยเข้าแจ้งความเอาผิดเพิ่มแหม 200 ราย ฮับตกเป๋นเหยื่อเพราะความโลภ ตำรวจเผยกลโกงบ่ต่างแชร์ลูกโซ่ อ้างมีผลตอบแตนเป๋นเงินและทองคำ จี๊เอาผิดต่างกรรมต่างวาระ คุกหรือปรับอ่วม จากกรณีตำรวจนครปฐมเข้าจับกุมนางสาวอิสรี วงเล็บ สงวนนามสกุล อายุ 49 ปี๋ ตี้ตั้งต๋นเป๋นภิกษุณีเจ้าสำนัก อาศัยอยู่ภายในสำนักปฏิบัติธรรมวิปัสสนา พระพุทธสิขี บ้านดงโจก ตำบลหนองญาติ อำเภอเมือง จังหวัดนครพนม ฐานความผิดฉ้อโกงประชาชน ภายหลังมีเจ้าบ้านคนเสียหายหลายปื๊นตี้ จ๋ำนวนนับร้อยราย เข้าแจ้งร้องความตุ๊กข์ว่าถูกหลอกลวงตั้งก๋องทุนผ้าป่าลักษณะคล้ายแชร์ลูกโซ่ มีก๋านคืนก๋ำไรเป๋นเงินสด ครั้งแรก ครั้งต่อมาก็หายแซบอะเนาะ ด้วยสร้อยคอทองคำรูปพรรณ ราคาก๋องละ 2,000 ถึง 3,500 บาท ก็เยียะหื้อคนหลงเจื้อเกิดความโลภตกเป๋นเหยื่อคนละนับแสนบาท แต่ภายหลังบ่ได้สตางค์คืน สร้างมูลค่าความเสียหายกว่า 10 ล้านบาท ต๋ามตี้ได้เสนอข่าวไปก่อนหน้านี้ ใผตี้ได้ติดต๋ามข่าวก็จะฮู้นะฮะ ทีนี้มาอู้เถิงศรัทธาญาติโยมเรื่อง ต้องอันนี้วงเล็บก่อนตี้จะอ่านข่าวต่อไป ญาติโยมคงเกยจะได้ยินกำว่าภิกษุ ภิกษุก็คือตุ๊เจ้าป้อจาย ส่วนภิกษุณีเนี่ย เฮาบ่ค่อยคุ้นหูเต้าใด คืออี้ญาติโยมตังหลาย จะปาทุกท่านไปหาข้อมูลเล่าคร่าวๆ ย่อๆ ว่าตั้งแต่สมัยพระพุทธเจ้ายังต๋นยังองค์อยู่เนี่ย ในช่วงนั้นมันมีตุ๊เจ้าป้อจายเนี่ยเกิดขึ้น แล้วพอดีหมู่แม่ญิงเนี่ยก็ใค่บวช พระอานนท์ซึ่งเป๋นพุทธอุปัฏฐากของพระพุทธเจ้าเนี่ยได้อ้อนวอนขอพระพุทธเจ้านะ พุทธองค์ถึงได้บอกว่าถ้าหมู่แม่ญิงอันหมายมีพระนางประชาบดีโคตมี พระน้านางหรือว่าแม่น้า ฮับครุธรรมแปดประก๋าน คือครุธรรมคือข้อแม้ตี้ปฏิบัติได้ยากแปดประก๋าน ถ้าฮับได้แล้วเนี่ย ก็จะสามารถหื้อบวชเป๋นภิกษุณีคือตุ๊เจ้าแม่ญิงได้ ปรากฏว่าพระนางประชาบดีโคตมีพร้อมบริวาร 500 แม่ญิง 500 คนเนี่ยนะ ก็ฮับไปแล้วก็บวชได้ พระพุทธองค์เนี่ยทรงกั้นนักกั้นหนาบ่หื้อหมู่แม่ญิงเนี่ยเข้ามาบวชในพระพุทธศาสนา เหตุผลก็เพราะว่าแม่ญิงเนี่ยมีภัยรอบด้าน ศรัทธาญาติโยม เปิ้นเปรียบเทียบอุปมาว่าถ้าบ้านหลังนึ่งเป๋นบ้านหลังใหญ่ ถ้าในบ้านนั้นเนี่ยมีป้อจายตึงหมด โจ๋รข้าศึกขึ้นมาเนี่ยก็บ่สามารถทำร้ายทำลายได้ แต่ถ้าบ้านนั้นมีก้าแม่ญิงแล้วเนี่ย ถ้าโจ๋รขึ้นมาเนี่ยเป๋นเรื่องเลยนะ มีโอกาสตี้จะโดนปล้น โดนจี้ โดนฆ่า หรือโดนข่มขืนได้ง่าย ข้อนี้ฉันใด พระพุทธศาสนาของเฮาถ้ามีภิกษุณีอยู่เนี่ย ก็จะเดือดร้อนวุ่นวายกั๋นไปหลายสิ่งหลายอย่าง อันนี้คือข้อแรก ก็ขนาดว่ามีก้าอุบาสิกาหรือว่าแม่ขาวบ่ดาย ยังเดือดร้อนเรื่องราวตุ๊เจ้ากับแม่ชีแม่ขาวเยียะ วุ่นวะวุ่นวายจ๋นเขาอู้เล่นกั๋นเนาะ ฝรั่งมันมาถามอี้วะ ถามว่าอันนั้นตุ๊เจ้านะแบบ อันนั้นเป๋นป้ออี้ลอ แล้วแม่ชีนะ อันนั้นเป๋นแม่ แล้วเณรนะเป๋นใผ เป๋นลูกอี้นะ อันนี้แต๊บ่แต๊บ่ฮู้ เขาว่าเล่นนะกั๋นเนาะ แต่ถ้ามีภิกษุณีตุ๊เจ้าแม่ญิงเนี่ย โอ้ มันจะวุ่นวายปานใดบ่ฮู้ พระศาสนาจะอยู่ได้บ่เมินแน่นอน พุทธเจ้าว่า แล้วพุทธองค์ก็ได้มีศีลหื้อภิกษุณีตุ๊เจ้าแม่ญิงเถิง 311 ข้อ ตุ๊เจ้ามี 227 นะ แล้วก็ถามว่าจาใดเถิงหื้อนักแต๊นักว่า เพราะว่ามัดแม่ญิงไว้ บ่หื้อแม่ญิงเนี่ยเพิ่มจ๋ำนวนแหม เพราะว่าคนตี้จะเข้ามาบวชเป๋นภิกษุณีแม่ญิงได้ จะต้องเป๋นนางสิกขามานาเถิง 6 ปี๋ตวยกั๋น และภายใน 6 ปี๋จะต้องฮักษาศีลหกข้อ คือ บ่ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม บ่จุล่ายหลอกลวงผู้อื่น บ่ดื่มสุราเมรัย และบ่กิ๋นข้าวเมื่อแลง หกข้อนี้ห้ามขาดเด็ดขาดภายใน 6 ปี๋นั้น ถ้าขาดต้องเริ่มใหม่ ผ่านไป 6 ปี๋แล้ว ถ้ามีกิริยามารยาทเหมาะสมควรค่าแก่ก๋านบวช คนตี้เป๋นแม่ญิงจะบวชเป๋นภิกษุณีจะต้องบวชกับตุ๊เจ้าสองฝ่าย นั่นได้แก่ฝ่ายของภิกษุ คือตุ๊เจ้าป้อจายก่อน แล้วก็ไปบวชในโบสถ์ของภิกษุณีฝ่ายแม่ญิงแหมกำนึ่ง อย่างนี้เป๋นต้น ขณะเดียวกั๋นภิกษุณีตี้บวชมา แม้ว่าเธอจะบวชมาแล้วได้ 100 ปี๋ แต่ตุ๊เจ้าป้อจายตี้บวชในวันนั้นเนี่ย ภิกษุณีตี้บวชได้ 100 ปี๋ก็จะต้องมากราบภิกษุผู้บวชในวันนั้น เยียะได้ก่อ อี้นะ อันนี้คือนึ่งในครุธรรมแปดประก๋าน เป๋นก๋านบีบมัดนะ บีบมัดหมู่แม่ญิงนะไว้ บ่หื้อได้เข้ามาบวช ถ้าถามว่าพระพุทธเจ้าเนี่ย อันนี้คือเหตุข้อตี้นึ่งเนาะ เหตุผลข้อตี้นึ่ง ทำไมพุทธเจ้าถึงต้องกั้น แต่ว่าสิทธิสตรีทำบ่ได้กาเนี่ย ทำได้ แต่พระพุทธเจ้าเปิ้นก็หื้อข้อแม้ไว้แล้วเนาะ แหมอย่างนึ่ง พระพุทธเจ้าทรงอาศัยพระมหากรุณาธิคุณอันหาตี้เปรียบบ่ได้ เพราะว่าแม่ญิงเนี่ยสรีระบ่เหมือนป้อจาย ญาติโยมตังหลาย อันนี้เฮาอู้ต๋ามพระวินัยตี้ปรากฏอยู่ในพระไตรปิฎกตี้อาตมาไปอ่านปะ ประวัติของภิกษุณีมีอยู่ครั้งนึ่ง ภิกษุณีเนี่ยได้เดินทางผ่านบ้าน พอดีมันเป๋นหมู่บ้าน ตังต๊ายหมู่บ้านพอดีอะ แล้วก็จะข้ามไปแหมหมู่บ้านนึ่งบ่ไก๋กั๋น ประมาณสัก 100 เมตรเนี่ย ระหว่างนั้นเดินผ่านตางไปเนี่ย ปรากฏว่ามันมีป้อจายนะตี้บ้ากาม แล้วก็หันใส่ภิกษุณีสาวคนเนี้ย โอ้ย มีความสวยงาม อดใจ๋บ่ได้ก็เลยเต็กภิกษุณีเนี่ย ขำป่าละเมาะ ก็เสร็จเรียบร้อย แม่ญิงภิกษุณีจะเอามือตุ๊บก็บ่ได้ ถ้าเอามือตุ๊บก็เป๋นอาบัตินะ เพราะว่าถือศีลเขาว่าภิกษุณีเงื้อมือดังจะประหาร ต้องอาบัติปาจิตตีย์เนี่ย เหมือนตุ๊เจ้าเนี่ย ก็เยียะบ่ได้แหม จะเอาตี๋นไปยันก็บ่ได้ สุมาเต๊อะญาติโยม ป่อยเลยต๋ามเลย เมื่อมันเสร็จสมอารมณ์หมายแล้วก็เดินโซซัดโซเซมา ผมยุ่ง ผ้าเนี่ย ผ้าครัวเนี่ย ขาดละลุ่งกะลิ่งเหีย เข้าไปในพระเชตวันมหาวิหาร พุทธเจ้ากำลังแสดงธรรมอยู่ได้ยั้งกั๋น ด้วยความตกอกตกใจ๋ บรรดาอุบาสกอุบาสิกาตังหลายก็ปากั๋นเอาผ้ามาห่มหื้อภิกษุณี ภิกษุณีก็มานั่งไห้โซะโซะโซะต่อหน้าพระพุทธเจ้าและเหล่าสาวก ฝ่ายตุ๊เจ้า และฝ่ายตุ๊เจ้าแม่ญิง พุทธองค์จี๊หื้อหันเลยว่านี่แหละ ปัญหาตี้ว่าจาใดเฮาเถิงบ่ใค่หื้อแม่ญิงเข้ามาบวชในพระพุทธศาสนา ญาติโยมจะหันว่าพระพุทธองค์เปิ้นมองก๋านไก๋ ด้วยสัพพัญญุตญาณของพระพุทธเจ้าเนี่ยว่าแม่ญิงเนี่ย โอ้ย ลำบาก บ่ใจ้ว่ารังเกียจรังงอนแม่ญิง เพราะว่าต้องก๋านหื้อพระศาสนาตั้งอยู่ได้เมิน บ่ใจ้กึ๊ดว่าแม่ญิงนั้นเป๋นบุคคลตี้บ่ควรบวช เป๋นบุคคลตี้น่ารังเกียจ บ่ใจ้อั้น แต่สรีระแม่ญิงอะ ป้อจายมันอกสามศอก ยาใดมันก็ตึงแฮงกว่าแม่ญิง นะ เหมือนกับแม่ญิงตี้โดนข่มขืนมาอย่างเงี้ย แล้วมันเป๋นภัยตี้เกิดขึ้นได้ แม้แต่ภิกษุณีตี้เป๋นพระอรหันต์ก็ยังเกยโดนข่มขืนมาแล้ว เนี่ย มันเป๋นอย่างอั้นนะ ญาติโยมตังหลาย สุมาเต๊อะ จะไปว่าอาตมาเนี่ยลามกหรือว่าอย่างใดเต๊อะ ก็ไปอ่านปะในพระไตรปิฎกเนี่ย แต๊ๆ เลยโยม ประวัติเรื่องของภิกษุณี ภิกษุณีเนี่ย โดยสรีระของเปิ้นเป๋นแม่ญิงเนาะ ป้อจายเฮามันบ่มีปัญหาสรีระป้อจาย แต่แม่ญิงเนี่ยมันมีลักษณะสรีระของเปิ้น อู้ง่ายๆ ก็คืออวัยวะเพศเปิ้นมันบุ๋มเข้าไปเนาะ เอาใจ๊กำนี้ละกั๋น สุมาเต๊อะ อันนี้เฮาอู้ต๋ามพระธรรมวินัยนะโยม ต้องอู้ อันนี้มีแต๊ในพระไตรปิฎกมีแต๊ ไปเปิดผ่อ ปรากฏว่าภิกษุณีเนี่ย บวชเข้ามาแล้วนะ เกิดความกำหนัดยินดี เนื่องจากว่าทำความสะอาดอวัยวะเพศตั๋วเก่าด้วยมือนะ อู้ง่ายๆ สุมาเต๊อะ คือล้างทำความสะอาดนั่นน่ะ แล้วเข้าไปเลิกล้ำไป ก็เกิดอารมณ์ตางเพศ อู้ง่ายๆ อ๋อ ไหนๆ ก็อู้ ก็อู้หื้อมันเสี้ยงเหีย ก็ปรากฏว่าเรื่องนี้ก็ดังไปเถิงพระพุทธเจ้านะ พุทธองค์ก็บัญญัติสิกขาบทว่าห้ามภิกษุณีเนี่ยเอามือล้วงเข้าไปในอวัยวะเพศ เพราะจะทำให้เกิดความกำหนัดมีอารมณ์ตางเพศ ปรากฏว่าภิกษุณีเหล่านั้นก็บ่ได้ทำความสะอาดสรีระอวัยวะเพศตั๋วเก่า ก็ส่งกลิ่นเหม็นตลบอบอวลเวลาเข้าสู่ในตี้ประชุม บางคนบางต๋นนั้นก็ตกขาวอย่างเงี้ย ก็เป๋นตี้น่ารังเกียจของญาติของโยม เปิ้นมาใส่บาตรทำบุญ ต่างโพนทนากั๋นไปต่างๆ นานาว่า สมณะสักยบุตรผู้เป๋นภิกษุณีนี่เป๋นคนโอ่ยสกปรก บ่มีสุขอนามัยตี้ดี เมื่อเป๋นอย่างอี้ พระพุทธเจ้าก็เลยได้ไต่สวน แล้วก็บัญญัติสิกขาบทว่า ถ้าภิกษุณีจะทำความสะอาด จะต้องเข้าได้บ่เกินสององคุลี คือสองข้อมือ ถ้าเข้าไปกว่านั้นก็จะเป๋นอาบัติ อย่างเงี้ยเป๋นต้น นี่แหละญาติโยมตังหลาย สรีระของแม่ญิงก็เป๋นอุปสรรคอย่างนึ่งในก๋านปฏิบัติธรรม ต๋าของแม่ญิงเนี่ย กับต๋าของป้อจายบ่เหมือนกั๋น โดยวิบากกรรมตี้ได้มาเนี่ย แม่ญิงเนี่ยจะหันนะ จะหันเกี่ยวกับเรื่องของความวิจิตรพิสดารของภาพตี้ปรากฏต่อตั๋วเก่าเนี่ย อย่างนักกว่าป้อจายหลายเต้า สังเกตง่ายๆ โยม ถ้าแม่ญิงไปแอ่วร้านเพชร ร้านพลอย ร้านเสื้อผ้า ป้อจายเฮาง่ายๆ อะโยม ก็บ่มีหยังนัก เออ นี่ก็ดีลอ ถามว่าเพชรงามก่อ เออ ก็งามอยู่ เหมาะดี แต่เหมาะจะเอาไปหื้อเจ้าสาว หื้อแม่ญิง แต่เป๋นแม่ญิงนี่บ่ได้เลยนะญาติโยม ผ่อเพชรอะ โอ้ ตี้เปิ้นเจียเป๋นกะรัตกะรัตนั่นน่ะ มันมิบมับมิบมับเข้าต๋าแม่ญิงนะ ว้าว งามขนาดอย่างอั้นอย่างอี้ลอ หลงใหลใฝ่ปองแน่ อันนี้คือต๋าแม่ญิง บอกเปิ้นว่า นั่นน่ะ ก๋านบรรลุธรรมเนี่ย แม่ญิงเลยยากกว่าป้อจาย เพราะว่าโลภะมันเกิดง่าย ทีนี้มาผ่อฮูดังพ่อง ฮูดังของป้อจายเนี่ย ก็บ่เต้าแม่ญิงแหม เพราะว่าแม่ญิงนี่ถ้าผิดกลิ่นเนี่ยเอาเรื่องเลย ลองผ่อเต๊อะ ป้อจายคนไหนนะ ลองฟังบ่าเดี่ยวเนี่ย โยมป้อจายจะฮู้ ถ้าหากว่าป้อจายคนไหนไปนอนนอกบ้านนี่เนาะ ว่ากั๋นเป๋นภาษาจาวบ้าน ขออภัย หื้อมันหันธรรมะลึกซึ้งอะ ลองปิ๊กมาเต๊อะ ถ้าว่ามันมีกลิ่นน้ำหอม หรือมีอะหยังตี้ผิดกลิ่นป้อจายมาแล้วปุ๊บ แม่ญิงเป๋นเรื่องเลย ฮูดังของแม่ญิงนี่ฮูดังหาเรื่องอย่างเก่าโล ผัวไปตังใดปิ๊กมาแล้ว เออ เป๋นเรื่องละนะ ลองผ่อผ้าครัวมันปิ้นกาบ่ปิ้นกาอี้นะ แม่ญิงนี่ต๋าฮูดังนี่เน็ต นั่นน่ะ เลยก๋านบรรลุธรรมมันเลยยาก เพราะว่าฮูดังของแม่ญิงนี่จะต้องสัมผัสกับกลิ่นอะหยังนัก ความหลงใหลใฝ่ปอง หอมกลิ่นนั้นหอมกลิ่นนี้ แม่ญิงนี่จะสุดยอดกว่าป้อจายนะ ก๋านดมกลิ่นเนี่ย แม่ญิงเน็ตกว่าป้อจาย ต๋า ฮูดัง แม้แต่หูแม่ญิงก็ฟังได้ดีกว่าป้อจายแหม ป้อจายเฮาฟังเสียงอะหยังเนี่ย บ่เต้ากับแม่ญิงฟัง แม่ญิงจะได้รายละเอียดตี้ดีกว่าป้อจายหมดนะ โอ้ สรุปแล้วก็คือว่าแม่ญิงเนี่ยมีสัมผัสตี้พิเศษกว่าป้อจาย แต่ด้วยความตี้พิเศษโดยธรรมชาติตี้หื้อมาเนี่ย มันก็เป๋นเครื่องหวั่นไหวสำหรับแม่ญิงเปิ้น ก็เมื่อหวั่นไหวง่ายแล้วจิตมันบ่ตั้งเหมือนป้อจาย เอาง่ายๆ ถ้าแม่ญิงอยู่ตวยกั๋นนักๆ โยม ผ่อมันผิดกั๋นง่ายนะ มีเรื่องมีราว มีปัญหา เพราะแม่ญิงจะจู้จี้จุกจิกหน่อยนะ เป๋นความละเอียดของแม่ญิงเปิ้น แต่ป้อจายแต๊ก็บ่มีหยัง เอาง่ายๆ หยังก็ได้อะ อันเนี้ยเป๋นต้น ฉะนั้นก็เลยพุทธเจ้าก็หันว่าแม่ญิงเนี่ย อินทรีย์ห้าเนี่ยจะหวั่นไหวกว่าป้อจาย จะบ่แก่กล้าเต้า สังเกตได้จากก๋านตี้ป้อจายเนี่ยเวลาขับรถ ก๋านแซงเนี่ย ป้อจายจะเฉียบขาดกว่า 100 เมตรเนี่ย รถตี้มาปู๊นแล้วเนี่ย จะขึ้นแซงได้หรือไม่ ป้อจายเนี่ยตัดสินใจ๋เลย แต่แม่ญิงนี่ยังลังเลอยู่ จะขึ้นกาบ่ขึ้นกา จะกล้าๆ กั๋วๆ อันนี้โดยรวมนะ บ่ใจ้ว่าทุกคนนะ แม่ญิงบางคนก็เน็ตเหมือนกั๋น ก็สามารถตัดสินใจ๋ได้ปุ๊บปั๊บเหมือนกั๋น แต่ว่าโดยรวมแล้วเนี่ย แม่ญิงจากก๋านตัดสินใจ๋จะสู้ป้อจายบ่ได้นะ ในความเฉียบขาด สังเกตได้จาก เอาง่ายๆ แหมอย่างนึ่งญาติโยม อันนี้ก็อู้หื้อมันได้หันธรรมะเลิกๆ เนาะ อย่างสมมุติว่าป้อจายหันแม่ญิงไปมีจู๊ เอาเต๊อะโยม ป้อจายนี่เถิงขั้นตี้จะต้องฆ่าต้องแก๋งเลยนะ ถือว่าหยามศักดิ์ศรีกั๋น บ่ได้เลย บ่ฟังกั๋นนะ เข้าไปคือเป๋นมีดเป๋นพร้า ละกุยหวดกั๋นเนี่ย คืออยู่ร่วมโลกกั๋นบ่ได้ว่าอย่างนั้น แต่แม่ญิงอะ ถ้าไปปะผัวของตั๋วเก่าอยู่กับเมียน้อย น้ำต๋าเต้าอั้นตี้จะเป๋นเปื้อนตี้ดีตี้สุดในยามยากต๋อนนั้น ยอมกล้ำกลืนฝืนใจ๋ตั๋วเก่า แม้จะเจ็บปวด จะมีปากมีเสียงต่อผัวตั๋วเก่าอย่างใด ยังพร้อมตี้จะหื้ออภัย อันนี้แหละศรัทธาญาติโยมจะหันว่าอินทรีย์ห้าของแม่ญิงเนี่ยมันอ่อนกว่าป้อจาย ป้อจายเนี่ยอารมณ์แฮง แต่แม่ญิงอะยอมเจ็บ อาจจะกึ๊ดละเอียด กึ๊ดละเอียดออกไปเถิงลูกเถิงเต้า ใผจะอยู่ครอบครัวจะเป๋นอย่างใดเนี่ย แม่ญิงเป๋นอย่างเอี้ย แต๊บ่แต๊โยมกึ๊ดผ่อ อาตมาอู้มาเนี่ย นั่นน่ะรวมความตึงหมดว่าพระพุทธเจ้าหันภัยว่าแม่ญิงน่ะบรรลุธรรมได้ยาก บ่ใจ้ว่าบรรลุธรรมบ่ได้นะ แต่ได้ยาก เมื่อเป๋นอย่างอี้ พระพุทธองค์ก็เลยบัญญัติสิกขาบทศีล 311 ข้อ ในตี้สุดก็หมดตั้งแต่สมัยพระพุทธเจ้า ถ้าว่าต๋ามพระไตรปิฎกของเถรวาทเฮานี้นะ เพราะว่าพระนางประชาบดีโคตมีพร้อมบริวารแหม 500 ต๋นตวยกั๋น ตี้เป๋นภิกษุณีเนี่ย เป๋นพระอรหันต์ตึงหมด แล้วมากราบลาพระพุทธเจ้าต๋อนนั้นแล้ว เสี้ยงไปตั้งแต่สมัยนั้นยุคนั้น ทีนี้มันก็แปลกว่ามันมาปรากฏภิกษุณีต๋อนก๋านสังคายนาครั้งตี้สาม สมัยพระเจ้าอโศกมหาราช สังคายนาร้อยกรองพระธรรมวินัยเสร็จเรียบร้อย หลังจากตี้พุทธเจ้าปรินิพพานไปราวๆ สักประมาณ 200-300 กว่าปี๋เนี่ยนะ ก็ได้ส่งสมณทูตอันเป๋นลูกสาวของตั๋วเก่าเป๋นภิกษุณีเข้าไปสู่แผ่นดินประเทศศรีลังกา นี่ เอามันมาปรากฏได้อย่างใดอะ นั่นน่ะก็เลยเป๋นตี้มาว่า เมืองไทยเฮาเนี่ย บ่าเดี่ยวเนี่ย ประเทศไทยเนี่ย ก็มีโยมตี้เป๋นแม่ญิงเนี่ยใค่บวชเป๋นภิกษุณี ก็เลยไปบวชตี้ปู๊น ประเทศศรีลังกา แล้วเปิ้นอ้างว่าเปิ้นได้บวชตี้หั้นถูกต้อง แล้วก็ปิ๊กมา นะ ปิ๊กมา มาอยู่ตี้เมืองไทยได้ อย่างนี้เป๋นต้น ก็เลยเป๋นตี้มาของกำว่าภิกษุณีในเมืองไทย แต่ถ้าตุ๊เจ้าไทยเฮาเนี่ย ถ้าฝ่ายเถรวาทเปิ้นถือว่าเปิ้นบ่ยอมฮับนะฮะ เปิ้นบ่ยอมฮับ ว่ามีภิกษุณี เปิ้นบ่ยอมฮับ นี่แหละเฮาเถิงหันเป๋นภิกษุณีอยู่นะ คือตุ๊เจ้าแม่ญิง ตุ๊เจ้าแม่ญิงเนี่ยนะโยมนะ ทีนี้อู้ไปไก๋เลยญาติโยมตังหลาย ก็มาอู้เถิงเรื่องของนางภิกษุณีตี้เป๋น เปิ้นฮ้องว่าภิกษุณีลวงโลก ตี้อ่านข่าวค้างไว้ตะกี้อะญาติโยม จ๋ำได้เนาะ ตี้ตั้งเป๋นผ้าป่าแชร์ลูกโซ่อะ ต่อเลยก็แล้วกั๋น โอ้ ไปไก๋แต่ได้ความฮู้นะโยมเนาะ ก็ตังหนังสือพิมพ์เดลินิวส์ก็บอกว่าความคืบหน้าเมื่อวันตี้ 28 เมษายน คือวันเนี้ย ตี้สถานีตำรวจภูธรท่าอุเทน จังหวัดนครพนม ผู้สื่อข่าวรายงานว่ายังคงมีคนตี้เสียหายกว่า 200 คนตี้ตกเป๋นเหยื่อ ถูกนางสาวอิสรี หรือว่าภิกษุณีอิสรีเนี่ย ตี้ผ่านมาเนี่ย หลอกลวง เข้าแจ้งความเพิ่มเติม ส่วนใหญ่ถูกหลอกลวงสูญเงินไปตั้งแต่ 3,000 ถึง 200,000 บาท ตางพนักงานสอบสวนได้เร่งสอบสวนเพื่อแจ้งข้อกล่าวหาเพิ่มเติมในฐานผิดฉ้อโกงประชาชน ต่างกรรมต่างวาระ กำว่าต่างกรรมต่างวาระก็คือ ต่างคนน่ะ ไปหลอกลวงเปิ้นคนนั้นในช่วงเวลาวันนั้น ละแหมวันนึ่งกับแหมคนนึ่งเนี่ย เปิ้นฮ้องว่าต่างกรรมต่างวาระ ขณะตี้พนักงานสอบสวนแหมชุดก็ได้คุมตั๋วนางสาวอิสรีไปขออำนาจศาลฝากขังในวันนี้ ด้านนางสาวกชกร ในวงเล็บขอสงวนนามสกุล อายุ 46 ปี๋ จาวตำบลรามราช อำเภอท่าอุเทน จังหวัดนครพนม นึ่งในผู้เสียหาย เปิดเผยว่าตั๋วเก่ายอมฮับว่าตกเป๋นเหยื่อเพราะความโลภเจ้า ข้าเจ้าเนี่ยใค่ได้ผลก๋ำไรตอบแตน โดยเริ่มต้นจาก อี่แม่ชีเนาะ จะฮ้องว่าอี่แม่ชี แม่ชีน่ะ นางสาวไพลินน่ะ ก็คือเป๋นแม่ชีเนี่ย แหมคนนึ่งจื้อไพลิน อายุ 31 ปี๋ หรือว่าแม่ชีการ์ตูน จาวอำเภอท่าอุเทน จังหวัดนครพนม นำมาเป๋นนายหน้า ก็มาจวนข้าเจ้านี่หื้อซื้อก๋องทุนผ้าป่าจ้วยเหลือคนจ๋น ข้าเจ้าก็กึ๊ดว่า เออ ผ้าป่าจ้วยเหลือคนจ๋นเนาะ หน้านี้น่าอินดูเปิ้น ก็เอา ก็เอา แต่ตี้มันโดนอกโดนใจ๋ ถูกอกถูกใจ๋ มีเงื่อนไขอยู่สองแบบ ยื่นมาบอกว่า ผ้าป่าก๋องเงิน ถ้าใผเป๋นเจ้าภาพผ้าป่าก๋องเงิน จะซื้อในราคาก๋องละ 2,000 บาท ส่วนผ้าป่าก๋องทองคำจะซื้อเป๋นเงินสดราคาก๋องละ 3,500 บาท และตี้สำคัญก๋อง 2,000 ก็ดีตี้เป๋นเงินกับ 3,500 ตี้เป๋นทองเนี่ย มันจะได้ผลตอบแทน แน่ ซื้อไปแล้วจะได้ผลตอบแทน จับสลากแล้วก็จะได้เป๋นสร้อยคอทองคำรูปพรรณหนัก 1 สลึง ตั๋วเก่าก็เลยเกิดเจื้อ แล้วก็เลือกซื้อเป๋นผ้าป่าทองคำ เริ่มต้นจากประมาณสองถึงสามก๋องก่อน หลังจากซื้อประมาณ 5 ถึง 7 วัน ปรากฏว่า เฮ้อ มาบอกว่า ตั๋วเป๋นคนโจคดีเน่อ ได้ทองคำเนี่ย ได้สร้อยแขน สร้อยคอ ได้สายคอรูปพรรณ ต้องดีอกดีใจ๋ กำนี้ได้แต๊เนี่ย บ่ใจ้จุเนี่ยนะ ก็เลยทุ่มนะ ทุ่มเงินเป๋นเงินจ๋ำนวนนัก ประมาณ 3,000 บาทเนี่ย กำว่า 3,000 บาทคือก๋องนึ่งนะ ก๋องละ 3,000 3,000 ตั๋วเก่าก็เอานักขึ้นนะเนาะ ใส่ลงนักขึ้นติ๊กๆ นางสาวกชกรก็บอกต่อว่า หลังจากนั้นตั๋วเก่าก็ซื้อเพิ่มขึ้น รวมตึงหมด 30 ก๋อง รวมแล้วเป๋นเงินอยู่แสนกว่าบาท สุดท้าย ผ่านไปหลายเดือนดักปิ้งวิงวอย เหอะ ไหนว่าจะได้ บ่ใจ้กาทองคำอะ ติดต๋ามไปตี้วัดก็ฮู้ว่า เออ มีละนะ ภิกษุณีตุ๊เจ้าแม่ญิงนี่จุเฮาอย่างแล้ว อี่แม่ชีนี่ก็แอ่นเวิกๆ ไปไหนบ่ฮู้ และแหมบ่เมินบ่นานก็มีเปื้อนบ้านในหมู่บ้านใก้เคียง เออ ข้าเจ้าก็โดนเหมือนกั๋น ผมก็โดนเหมือนกั๋น ข้าก็โดนเหมือนกั๋น เอ้า เหมือนกั๋นเลยกั๋นเนี่ย ชะตากรรมเดียวกั๋น โดนต้มจ๋นเปื่อย ขณะเดียวกั๋นก็พอฮู้ข่าวอี้ก็เลยจับกุ่มอู้กั๋น เอาอย่างใดแบบใด แจ้งความ แจ้งความเนี่ยนะ ก็เลยยอมแจ้งความ บางคนก็กั๋วเสียหน้า เป๋นระดับครูบาอาจ๋ารย์ก็บ่แจ้งอี้ก็มีนะ อายหื้อเปิ้น เปิ้นจะว่าหื้อ อย่ามาง่าวแต๊ง่าวว่า เป๋นแผวครูบาอาจ๋ารย์ เป๋นด็อกเตอร์ หื้อเปิ้นได้จูงฮู้ดังอยู่กาอี้เนาะ ก็เลยบ่กล้าไปก็มีนะญาติโยม แต่หมู่นี้เนี่ย พอดีว่าบ่ใจ้คนเด่นคนดังอะหยัง บ่ใจ้ข้าราชก๋านจั๊นผู้ใหญ่ ก็เลยรวมตั๋วกั๋นไปแจ้งความ ก็นำเงินตี้ได้จากก๋านใจ๊จ่ายลงทุนอย่างต่างๆ เนี่ย มาทำ มาลงทุนเกี่ยวกับก๋องผ้าป่านี่ก็ถือว่าเป๋นบทเรียนราคาแพง เมื่อเข้าแจ้งความต่อพันตำรวจเอกแสวง คนคล่อง ผู้กำกับการสถานีตำรวจภูธรท่าอุเทน จังหวัดนครพนม ก็ได้ตั้งทีมพนักงานสอบสวนไว้อำนวยความสะดวกแก่ประชาชน ก็ได้ฮับความเดือดร้อน ตี้ได้ฮับความเดือดร้อน กรณีถูกหลอกซื้อกองทุนผ้าป่า ก็หื้อแจ้งความเข้ามาได้ พนักงานสอบสวนจะได้รวบรวมพยานหลักฐานเอาผิดเขาผู้ต้องหา และก็หาทางดูแลช่วยเหลือต๋ามกฎหมาย ซึ่งในพื้นตี้อำเภอท่าอุเทน จังหวัดนครพนม จากก๋านตรวจสอบข้อมูลก็ปะว่า มีผู้เสียหายเกือบ 200 ราย ตี้ก่ำลังเข้าไปปากั๋นเรียงแถว เข้าไปแจ้งความตำรวจ มายิหีแม่มึง กูจะเอาแหกำร้อยน่ะ จุกั๋นได้จุแต๊จุว่า หันว่าเป๋นตุ๊เจ้าแม่ญิงเจื้อถือได้ ก๋ายเป๋น 18 มงกุฎเนาะ ก็ก๋ายเป๋นเหมือนกับว่ากลโกงแบบแชร์ลูกโซ่ จุหื้อจาวบ้านซื้อกองทุนอ้างว่าเป๋นผ้าป่าจ้วยคนจ๋น และมีผลตอบแทนอย่างตี้ว่าไปแล้วเนี่ย ก็แน่นอนเลย พอได้ถูกยับก็จะต้องดำเนินคดีเป๋น ถือว่ามีความผิดนะ และต่างกรรมต่างวาระดังกล่าวแล้วนะ เป๋นรายบุคคลไป ผิดก็ว่าต๋ามผิดนั้นนักน้อยนะ แล้วก็ในตี้สุดก็จะมีกรณีดังกล่าวเนี่ย เปิ้นว่าต๋ามกฎหมายโต้ษสูงสุดจ๋ำคุกบ่เกิน 10 ปี๋ หากมี หรือว่าอาจจะตึงจ๋ำตึงปรับตวยก็ได้นะ อันนี้ก็ถือว่าเป๋นสิ่งตี้ตางกฎหมายจะต้องดำเนินก๋านกั๋นต่อไป ศรัทธาสาธุชนญาติโยมทุกท่าน ในยุคนี้สมัยนี้นะ มันเข้ายากหมากแปงโยม จะไปเจื้ออะหยังง่ายๆ นะ อะหยังตี้มันจะได้หื้อผลตอบแทนเฮามาง่ายๆ มันบ่มี บ่เหลือนี่เปิ้นยังขายยังบ่ออก อยู่ดี อยู่ดีกิ๋นดายมันจะได้เป๋นเงินเป๋นคำอะ อย่างตี้มันจะได้สตางค์งอกเงยมาเป๋นนักนี่ มันได้สายคอสายแขนนะ มันยากพ่องโยม ไปเจื้ออย่างง่ายๆ ตางตี้ดีเนี่ยประหยัดเงินทองไว้ บ่ต้องเอาไปลงทุนอะหยังสักอย่าง มันบ่ใจ้ช่วงเวลาลงทุนญาติโยมนะ มันเป๋นช่วงเวลาตี้เฮาจะต้องเซฟตั๋วเก่านะ เป๋นเวลาช่วงตี้เฮาจะต้องเก็บเมียดไว้กับตั๋วเก่าก่อนนะ แม้แต่อาตมาภาพเองอู้ต๋ามซื่อเนาะ เป๋นตุ๊เจ้าเฮาก็บ่บอกบุญญาติโยมเนาะ ช่วงนี้เนี่ยยาก เพราะว่าหันอกหันใจ๋ญาติโยมเฮาทุกท่าน แล้วอาตมาก็มีความคิดอันนี้ส่วนตั๋วว่าเฮาบ่ควรตี้จะไปซ้ำเติมเปิ้นน่ะนะ ใผก็เดือดฮ้อน แค่เปิ้นถวายภัตตาหารอาหารข้าวน้ำกำกิ๋นก็ โอ้ ดีเป๋นไหนๆ บ้านบ่ต้องเจ้า ข้าวบ่ต้องซื้อก็ปอละ รอหื้อเศรษฐกิจดีก็เดี๋ยวเปิ้นตึงมาทำบุญ เปิ้นตึงมานิมนต์ นิมนต์ของอาตมาภาพนี่ เปิ้นก็แคนเซิลยกเลิกไปเป๋น 10 กว่ารายก๋าน เฮาก็บ่ว่า เพราะว่าต่างคนต่างเข้าใจ๋ คืนจัดออกไปก็นอกจากเศรษฐกิจบ่ดีก็ติดโควิดกั๋นแหมก็ลำบาก อย่างนี้เป๋นต้น ฉะนั้นญาติโยมทุกท่านเนี่ยต้องฮู้จักก๋านใจ๊เงินนะ ช่วงนี้เป๋นช่วงตี้พระสงฆ์องค์เจ้าเฮาสามารถตี้จะหื้อกำลังใจ๋โยมได้นะ เฮาทำสิ่งไหนได้เฮาก็ทำไปนะ หื้อกำลังใจ๋เป๋นของกิ๋นของใจ๊ของว่านะ ได้กิ๋นได้ฮับกิ๋นฮับตานเหลืออยู่ตังในหั้นนะ ใจ๊หื้อญาติหื้อโยมมาผ่อลอ ในสังมันมีหยังพ่องหมดอายุกานะ เป๋นโอกาสตี้ดีตี้เฮาจะต้องได้ค้นคลังของเก็บ เฮาเก็บออกมาลอว่ามีอะหยังในสังในโป้นั่นน่ะ เอาแจกเปิ้นได้ มันมีหยังมันเน่าไปหมดแล้ว น้ำโป้ก็ยังใจ๊ได้อยู่ หื้อเปิ้นไปตักน้ำเหียนะ ใจ๊ประโยชน์อะหยังใจ๊ได้ เอาหื้อเปิ้นไป เดี๋ยวโยมเปิ้นตึงทำบุญมาแหม เอาเป๋นโอกาสตี้เฮาจะต้องได้ปรับทำความสะอาดหื้อมันดี อาหารก๋านกิ๋นตี้มีนมกา ปลากระป๋อง มาม่า ของใจ๊ สบู่สะเบอ อย่างหมู่นั้นน่ะ มันจะหมดอายุนะ เฮาสามารถตี้จะหื้อตุ๊ปี้ตุ๊น้องตุ๊ป้อตุ๊ลุงนะครับ ถ้ามีเมตต๋าก็หื้อโยมในช่วงเนี้ย หื้อกำลังใจ๋เปิ้น นักน้อยบ่ว่ากั๋น ของตี้ได้จากตุ๊เจ้านี่ถือว่าเป๋นของตี้เป๋นมงคล เป๋นของศักดิ์สิทธิ์ ของกิ๋นนี่ถือว่าหายโรคหายภัยเนี่ย เปิ้นเจื้ออี้แต๊น่ะ ของใจ๊นี่ถือว่าป้องกั๋นนะ ฉะนั้นหื้อกำลังใจ๋ไป อาตมาก็จัดเยียะ ญาติโยมทำอย่างเยียะ เนี่ยเป๋นสิ่งตี้เฮาต้องเอื้อเฟื้อเกื้อกูลต่อกั๋น บ่ใจ้เหมือนกับข่าวตี้ว่ามาเนี่ย เป๋นก๋านหลอกลวงมาลักษณะแบบนี้เนี่ย โอ้ ศรัทธาญาติโยม ต้องหูนัก ต้องใจ๊โยนิโสมนสิการ พิจารณาใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย สำหรับภิกษุณีตั๋วนี้ก็ ต๋นนี้เนาะ บ่าเดี่ยวก็เป๋นนั้นจาวบ้านไปละ ก็ถือว่าเป๋นภิกษุณีตี้ลวงโลกนะ บ่มีศีล ว่าต๋ามเนื้อผ้าตี้ข่าวนำเสนอถือว่าบ่มีศีลเนาะ ถ้ามีศีลมีสัจจะก็บ่ไปคดไปโกงเปิ้นนะ รวมเถิงอุบาสิกาแม่ขาวตี้ร่วมกระบวนก๋านตวย สำหรับคนตังหลายตี้ได้หลงผิดไปนะ ก็อาศัยโลภะความโลภ ความโลภอันขาดก๋านยับยั้งชั่งใจ๋ ขาดก๋านพิจารณาความเป๋นจริงว่ามันไปได้ขนาดนั้นได้อย่างใดเนาะ ใหม่ๆ มันได้มามันเป๋นของล่อ เหมือนป๋านั่นก่ะ เฮาเอาเบ็ดใส่ลงไปก็ล่อไปล่อมา สมันกิ๋นควับ ก็นี้ก็ดึงควิดขึ้นมาก็ได้ละนะ ตกเป๋นเหยื่อไปละเนาะ อันนั้น เพราะฉะนั้นก็ต้องระมัดระวังนะ ต้องมีสติ ต้องใจ๊โยนิโสมนสิการ คิดใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย เฮาก็จะบ่ตกเป๋นเหยื่อหมู่มิจฉาชีพเหล่านี้ไปได้เนาะ อ่ะ เรื่องนี้ก็จบกั๋นไปแหมเรื่องนึ่งเนาะ เอาแหมสักเรื่องนึ่งเนาะ ญาติโยมเนาะ จากหนังสือพิมพ์ อะหยัง เดี๋ยวก่อนเน่อ เอาพาดหัวข่าวก่อน จ้วยน้อยโยม เจ้าคณะจังหวัดฮ้องสื่อกลุ่มอิทธิพลบุกยึดวัด ตุ๊บทำลายก๋ำแปง ขู่พระห้ามเข้ามายุ่ง อะหยังวุ่นวะวุ่นวายกั๋น จากหนังสือพิมพ์คมชัดลึกของวันพุธตี้ 28 เมษายน พุทธศักราช 2564 เวลาเต้าใดเนี่ย พอตรงนี้ อ๋อ ขออภัย ลุ่มไป เวลาบ่ายโมง 15 นาที อ้อ วันตี้ 27 ขออภัย วันตี้ 27 เมษาตะวา จ้วยอาตมาน้อยโยม เจ้าคณะจังหวัดนครศรีธรรมราช ฮ้องสื่อกลุ่มอิทธิพลชั่วบุกยึดวัด ตุ๊บก๋ำแพงวัด ตัดต้นไม้บ่เกรงกั๋วกฎหมาย หนักสุด เปิดเรี่ยไรหาเงินเข้ากระเป๋าตั๋วเก่า บ่กั๋วบาปบ่กั๋วกรรม จาวบ้านผวาบ่กล้าขวาง วันตี้ 27 เมษายน พุทธศักราช 2564 ศูนย์ข่าวนคร 24 ชั่วโมง สมาคมสื่อมวลชนจังหวัดนครศรีธรรมราช ก็ได้ฮับก๋านร้องเรียนขอความเป๋นธรรมจากพระราชปริยัติเวที หรือต้านเจ้าคุณเจอ เจ้าอาวาสวัดมุมป้อม วัดมุมป้อมเนาะ เจ้าคณะจังหวัดนครศรีธรรมราช มหานิกาย หื้อความจ้วยเหลือพระพุทธศาสนา กรณีถูกกลุ่มผู้มีอิทธิพลในปื๊นตี้ตำบลกะปาง อำเภอทุ่งสง จังหวัดนครศรีธรรมราช บุกรุกตี้วัดอินทาราม หมู่ตี้ 3 ตำบลกะปาง อำเภอทุ่งสง จังหวัดนครศรีธรรมราช มาตัดต้นไม้ตุ๊บก๋ำแปงวัด แล้วก็นำเอาปูนไปปักกั้นปื๊นตี้ภายในวัดหื้อเป๋นของตั๋วเก่า โดยพลการ บ่ได้เกรงกลัวต่อกฎหมายบ้านเมือง ตุ๊ลุงบอกว่าจะไปเยียะก็บ่ฟังนะ เข้ามาวุ่นวะวุ่นวายกั๋น พร้อมมอบภาพถ่ายเหตุก๋ารณ์ตี้กลุ่มอิทธิพลเข้าไปภายในวัด ตัดต้นไม้ตุ๊บก๋ำแปงวัด แล้วก็นำเอาเสาปูนไปปักกั้นปื๊นตี้วัดเป๋นหลักฐาน พระราชปริยัติเวที หรือว่าต้านเจ้าคุณเจือ กล่าวว่าวัดอินทารามก่อตั้งเมื่อ พ.ศ. 2475 รับวิสุงคมสีมาเมื่อ พ.ศ. 2518 ในช่วงปลายปี๋ตี้ผ่านมาก็มีกลุ่มอิทธิพลเข้าไปยึดอำนาจภายในวัดตึงหมดอะ ก็เกิดก๋านผิดหัวกั๋น ทะเลาะวิวาท ข่มขู่คุกคามจ๋นเจ้าอาวาสต้องลาออก บ่ฮู้กี่ต๋นเต้ากี่ต๋นละ ใผมาเป๋นตุ๊หลวงก็โดน กลุ่มอิทธิพลเข้ามายึดตี้วัด อาศัยอยู่ตี้วัดโดยพลการ ออกฎีกาตอดผ้าป่านะ ประทับก๋าวัดคนเดียวเลยนะ ได้สตางค์มาก็เข้าแบ่งกั๋นเข้ากระเป๋าตั๋วเก่ากับพวกพ้องเรียบร้อย โดยเงินตี้ได้จะเก็บกั๋นไว้ โดยตี้ตุ๊เจ้าบ่มีสิทธิ์ตี้จะได้ฮับฮู้อะหยัง แล้วก็จะเยียะอะหยังภายในวัดก็บ่ได้สนใจ๋ว่าวัดเป๋นนิติบุคคล มีตั๋วแตนจาวบ้านเดือดฮ้อนฮ้องเรียนยังคณะสงฆ์และศูนย์ดำรงธรรมอำเภอทุ่งสง อาตมาได้เข้าไปตรวจสอบก็ปะว่าปัญหาตี้ได้ฮับร้องเรียนเป๋นเรื่องแต๊ อาตมาก็จึงต้องเข้าไปฮักษาก๋านเป๋นเจ้าอาวาสวัดอินทาราม ผ่อเลาะว่าเรื่องมันเป๋นอย่างใดอี้นะ ในตี้สุดก็ปรากฏอย่างตี้เป๋นข่าวนี่แหละ เพื่อหาตางแก้ไขปัญหาฮักษาทรัพย์สินของพระพุทธศาสนา แล้วก็นำเรื่องได้ไปเรียนต่อนายไกรสร วิสิทธิ์วงศ์ ผู้ว่าราชการจังหวัดนครศรีธรรมราช และว่าตี้ร้อยตรีกิตติภพ รอดดอน นายอำเภอทุ่งสง จ๋นศูนย์ดำรงธรรมอำเภอทุ่งสง มีก๋านก๋ำหนดวันในก๋านเข้าไปเจรจากวดสอบและก็ไกล่เกลี่ยดำเนินคดีต๋ามขั้นต๋อนกฎหมายในวันตี้ 20 เมษายน พุทธศักราช 2564 ตี้ผ่านมา และแต่งตั้งพระภิกษุรูปนึ่งหื้อปฏิบัติหน้าตี้ดูแลวัดและบริก๋ารประชาชนตี้เข้ามาทำบุญตี้วัด แต่เนื่องจากว่ามีก๋านระบาดของโรคโควิด-19 ตางศูนย์ดำรงธรรมอำเภอทุ่งสงก็ขอเลื่อนก๋านอู้ก๋านจ๋าก๋านไกล่ก๋านเกลี่ยกั๋นไปแบบบ่มีก๋ำหนด แต่ในวันเดียวกั๋นก็มีกลุ่มบุคคลสี่ซาห้าคน โดยก๋านนำอดีตข้าราชก๋านครูเกษียณราชก๋านคนนึ่ง ก็ได้เข้าไปตุ๊บก๋ำแปงวัดและปักเสาปูนยึดปื๊นตี้ภายในวัดโดยบ่มีใผกล้าขัดขวาง อาตมาก็ได้แจ้งเหตุพร้อมภาพถ่ายเป๋นหลักฐานหื้อว่าตี้ร้อยตรีกิตติภพ รอดดอน นายอำเภอทุ่งสงทราบ เพื่อระงับยับยั้งก๋านกระทำ แต่ปรากฏว่าตางเจ้าหน้าตี้รัฐตี้เกี่ยวข้องบ่ได้ดำเนินก๋านใดๆ เลย ทั้งๆ ตี้เจ้าหน้าตี้ท้องถิ่นตี้เกี่ยวข้อง ตั้งแต่ผู้ใหญ่บ้าน ก๋ำนัน ฝ่ายตำรวจปกครองฮับฮู้ แต่บ่มีใผออกมาห้ามปรามดำเนินก๋านใดๆ แล้วก็ป่อยหื้อคนกลุ่มนี้ละเมิดกฎหมาย ทำลายวัด ทำลายพระพุทธศาสนาชัดเจน จาวบ้านได้แต่ฮ้องไห้ เสียอกเสียใจ๋ตี้วัดตั๋วเก่าถูกกลุ่มบุคคลเหล่านี้จับจองหรือว่าเอาไปเป๋นเจ้าของ อาตมาและวัดบ่มีนโยบายตี้จะไปผิดหัวกับจาวบ้าน อาตมาจะยืนหยัดด้วยหลักพระพุทธศาสนาคือเมตต๋า มองคนกู้คนกู้ฝ่ายเป๋นเพื่อนร่วมชะตากรรม คือก๋านเกิดแก่เจ็บต๋ายตวยกั๋นตึงหมดอะ อาตมาจะบ่แจ้งความ จะบ่ฟ้องร้องใดๆ ผ่อเลาะว่ากลุ่มมีอิทธิพลเนี่ย หมู่มารศาสนาเนี่ยมันจะเยียะ ความชั่วความเลวไปเถิงไหน ถ้าหากว่าพระพุทธศาสนา มีเตวบุตรเตวดาและสิ่งศักดิ์สิทธิ์แต๊ จะป่อยหื้อเป๋นไปต๋ามกฎแห่งกรรมเยียะ อาตมาก็จะแจ้งหื้อสื่อมวลชนจ้วยนำเสนอข่าว เพียงเปื้อหื้อสังคมได้ฮับฮู้ว่ากู้วันนี้มันเกิดขึ้นอะหยังกับวัดวาอารามพ่อง หลายวัดทั่วจังหวัดตี้โดนกลุ่มอิทธิพลมารศาสนาบุกยึดครองตี้วัดโดยบ่สำนึก และบ่มีหน่วยงานองค์กรใดตี้สามารถปกป้องวัดซึ่งเป๋นทรัพย์สมบัติของส่วนรวม เป๋นสมบัติของพระพุทธศาสนา เมื่อวัดบ่มีใผ องค์กรใดคุ้มครอง จะอยู่กู้กับสังคมได้อย่างใด จะหื้อคณะสงฆ์ไปเผชิญหน้าต่อสู้กับบุคคลหรือกลุ่มบุคคลประเภทนี้เพียงฝ่ายเดียว สู้บ่ไหวแน่นอน อันนี้เป๋นกำอู้ของท่านเจ้าคุณเปิ้น โดยเมื่อวันตี้ 2 มิถุนายน 2560 นะ ก็เกิดเหตุการณ์เกิดขึ้นนะ อย่างเอี้ยะตี้ว่านี้ก่อนเนาะ แล้วก็มีปัญหาเกิดขึ้นกั๋นนัก รวมเถิงเรื่องของสามเณรรูปนึ่งนะ ตี้ได้มรณภาพลงนะ แล้วก็มีปัญหากั๋นเกิดขึ้นหลายสิ่งหลายอย่างภายในวัดนะ ก็เป๋นตี้มาของความบ่ลงรอยกั๋นเกิดขึ้น อันนี้ก็เป๋นเรื่องราวตี้ข่าวได้นำเสนอไป ส่วนจะข้อเท็จจริงมันจะเป๋นอย่างใดนั้นนะ เฮาก็บ่ได้ฟังแหมฝ่ายนึ่งเปิ้นเนาะ อันนี้ก็ศรัทธาญาติโยมใจ๊วิจารณญาณในก๋านเจื้อเสพข่าวโดย แต่ถ้าเป๋นไปต๋ามตี้สื่อได้นำเสนอมาเนี่ย แบบเอี้ยะ ก็แสดงว่าความเป๋นจริงมันเป๋นอี้นะ ก็แสดงว่าบ่ถูกต้องละเนาะ ถ้าความเป๋นจริงมันเป๋นอี้ก็แสดงว่าบ่ถูกต้อง เพราะว่ากรอบสี่เหลี่ยมนะ ภายในรั้วรอบขอบชิดเนี่ย เจ้าอาวาสมีอำนาจนักที่สุด ถือว่าเป๋นเจ้าพนักงานของรัฐ ของสงฆ์ มีอำนาจต๋ามกฎหมายของกฎหมาย พ.ร.บ. คณะสงฆ์ แล้วก็บ้านเมืองตวยนะ ใผตี้จะเข้าไปเดือดร้อนวุ่นวายภายในวัดเนี่ย เจ้าอาวาสมีอำนาจในก๋านตัดสินใจ๋หื้อออกจากวัดได้ แล้วก็บ่สามารถตี้จะไปทำอะหยังในหั้นได้ ถ้าเจ้าอาวาสบ่อนุญาต อันนี้กฎหมายเปิ้นคุ้มครอง เปิ้นหื้อสิทธิ์ของเจ้าอาวาสผู้เป๋นเจ้าพนักงาน ถ้าเจ้าอาวาสไปบอกหื้อตำรวจได้มาจัดก๋าน หรือเจ้าหน้าตี้บ้านเมืองมาจัดก๋าน บ่จัดก๋านเนี่ย บ่ยอมจัดก๋านหรือปล่อยปละละเลย ก็ถือว่าบุคคลผู้นั้นนะ ได้ปล่อยปละละเลย บ่ปฏิบัติหน้าตี้ของตั๋วเก่าก็มีความผิดแหม อย่างนี้เป๋นต้นนะ เพราะฉะนั้นแล้วเนี่ย เรื่องนี้จะลงเอยอย่างใด จะแต๊จะอย่างใด หรือว่าจะฝ่ายเดียวมันเป๋นอย่างใด อันนี้โยมก็ติดต๋ามข่าวกั๋นแหมต่อไป แต่ว่าตี้บ่ได้เกี่ยวกับเรื่องเนี้ย หรือว่าเป๋นอุทาหรณ์สอนใจ๋อยู่อย่างนึ่ง อยากจะหื้อญาติโยมเนี่ยได้ดูแลใกล้ชิดวัดวาอารามนะ มาจ้วยกั๋นดูแลผ่อกอย ถือว่าเป๋นศาสนสมบัติ เป๋นของบรรพบุรุษหมู่เฮาตี้ได้จ้วยกั๋นดูแลผ่อกอยด้วยน้ำใจ๋ไมตรี ด้วยเมตต๋าธรรมนะ เฮาบ่ได้ไปหวังสิ่งใดต่อวัดต่อวาเปิ้นนะ เพราะว่าเฮาหวังแต่บุญกุศลนั่นน่ะนะ จ้วยกั๋นไปเอาบุญเอากุศล เรื่องเงินเรื่องทองมันเป๋นเรื่องของวัด เป๋นเรื่องของสงฆ์นะ เฮามีคณะกรรมการเจ้าบ้านนี่ก็ถูกละ ไปจ้วยกั๋นดูแลผ่อกอย ทำหื้อมันถูกต้องนะ ตึงตุ๊เจ้าตึงเจ้าบ้าน ปัญหามันก็บ่เกิด แต่ถ้าว่ามีปัญหาขึ้นมา มันก็จะอย่างตี้เฮาหันเนี่ย อย่างบ่าเดี่ยวเนี่ย ตี้ข่าวได้อ่านไป ก็วุ่นวะวุ่นวายเนาะ คนเฮามันก็ด้วยกิเลสอาสวะเนาะ ความอยาก อยากได้ อยากมี อยากเป๋นกั๋น ใผผิดใผถูกก็บ่ฮู้ ติดต๋ามข่าวกั๋นต่อไป เอาละ ญาติโยมทุกๆ ท่าน ก็อ่านข่าวมาเป๋นเมินเนาะ ญาติโยมตังหลาย บ่าเดี่ยวนี้ก็ใค่ฟังญาติโยมได้โทรเข้ามากั๋นเนาะ ได้ฟังข่าววันนี้ละเป๋นอย่างใดพ่อง อาตมาก็เสียงแหบเสียงแห้งไปแล้วนะ เมื่อเจ๊าต้องขออภัยตวยว่าบ่ได้ฟังรายก๋านมาเป๋นเกิ่งชั่วโมง เพราะว่าผิดพลาดตางเทคนิคนิดหน่อยนะ วันนี้ก็ญาติโยมคงได้ฟังข่าวสาร ชอบเรื่องไหนอย่างใด อ่านข่าวเวยไปกา หรือฟังแล้วบ่ม่วน อ่านข่าวเสียงเฒ่าแต๊เฒ่าว่า ก็ติมาได้เนาะญาติโยม 0193 เนาะ เจริญปอนโยม นมัสการเจ้าพระอาจารย์ โทรมาจากตางใด โทรมาจากดอยสะเก็ดเจ้า เด็ดสะกอย ดอยสะเก็ด บ้านข้างน้ำ วัดข้างน้ำ โอ้ สาธุ อนุโมทนา ชอบเรื่องใด โอ้ ชอบทุกเรื่องเลยเจ้า ชอบทุกเรื่องเลย ชอบข่มขืน แต่ว่าชอบเรื่องเดียวอยู่ ข่มขืนเนี่ย อ๋อ ตี้อันภิกษุณีถูกข่มขืนนั้นกา เจ้า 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 อันนี้เป๋นประวัติใน เป๋นบุคคลในประวัติศาสตร์นะ ปรากฏในพระไตรปิฎกแต๊โยม ว่าด้วยเรื่องของอันวินัยปิฎกเนาะ เจ้า เนี่ยฮะ ก็อินดูเนาะ สบายดีเจ้า สบายดี สบายดีฮะ สบายดี เจ้า พูดแล้วก็บ่ได้มาเนาะ ตอนเย็นน่ะ อ๋อ ใจ้ คือเรื่องของเรื่อง วันนั้นเนี่ย อะหยังนะ มันมีเหตุตี้จะต้องทำหื้ออาตมาบ่ได้จัดสักกำอะ อ๋อ เอ๊ะ อะหยังสักกำนึ่ง นึกว่าบ่ค่อยสบาย อ๋อ สบายดีฮะ ช่วงนี้ต้องสบายฮะ ห้ามบ่สบาย เจ้า ก็เดี๋ยวถ้าเขา เจ้า ก็เดี๋ยวถ้าบ่สบาย ก็เดี๋ยวเขาว่าเฮาจะเป๋นโควิดอีกอะ ต้องสบายไปก่อน ใผมาถามนี่สบายดีเนาะ แข็งแรงไว้อะนะ เป๋นโควิด เป๋นโควิดเสียก้า แม่นเนาะ แม่นเนาะ บ่เป๋นโยม อยู่ยงคงกระพันอยู่ เจ้า แต่อย่างใดก็ฮักษาสุขภาพกั๋นเนาะโยมเนาะ เจ้า เจริญพร เจ้า พระอาจารย์ เป๋นก๋ำลังใจ๋หื้อทุกครั้งเนาะเจ้าเนาะ สาธุตวยเนาะ เจ้า นมัสการ ขอบคุณ เจ้า ตี้โทรมา โชคดี โชคดี เจ้า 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 นี่นะ อ้าว 9946 ฮับสาย ฮับสาย เจริญพรโยม นมัสการเจ้า โอ้ ตังใด โอ้ ได้ เจ้า ฟังแต่เมินแล้วเนาะ แม่น โอ้ บ่ได้โทรหากั๋นตั้งเมินได้ยาย ท่านทำเปลี่ยนเบอร์เหรอ เฮ้อ บ่ได้เปลี่ยนเนาะ จับหลักกันเลขมันบ่ได้อะ อ๋อ เบอร์ก่อนนั้นกา อันอาตมา เจ้า จะบอกว่าเปลี่ยนเบอร์แต่บ่เปลี่ยนใจ๋นะโยมนะ เหรอ เจ้า เปลี่ยนเบอร์แต่บ่เปลี่ยนใจ๋ แม่น เปลี่ยนเบอร์น่ะก็เอามันจับหลักมันบ่ได้อะ เขาบ่ฟัง มันจับหลักมันบ่ตันน่ะ เขียนบ่ตันน่ะ อ๋อ ต้องบอกเบอร์มั่นๆ อี้เนาะ เจ้า ต้องบอกเบอร์มั่นๆ หน่อย 0966806683 อี้เนาะ เจ้า เจ้า ต้องบอก เดี๋ยวต้องถามโยม เดี๋ยวนี้ได้ละ เดี๋ยวนี้ได้ละ เดี๋ยวนี้ได้ละเนาะ หื้อหลานเมมไว้หื้อกะ ใส่ไว้ในอันมือถือ เจ้า หื้อกะ ได้ละ เดี๋ยวนี้ไปมือถือนี่ละ ยายชอบเรื่องอะหยังพ่องจ๊ะ ชอบทุกเรื่องอะ ชอบการตี้เป๋นแม่ญิงไปบวชเป๋นนั่น ภิกษุณี ชะนีนะ จ๊ะ ภิกเจ้าแม่ญิง บ่ชอบ นั่นน่ะ นะ อ๋อ เจ้า ก็นึกว่ายายใค่ไปบวชเป๋นภิกษุณีกะ เออ ไปแล้ว กลัว กลัวมันยัง เออ บ่เหลือ ต๋ายเขาก็ไปไว้วัด ถ้าต๋ายเขาก็ไปไว้วัด แต่กลัวผี โอ้ กลัวผี โอ้ ยายก็ว่าไปปุ้นนะ ยายมันเจ้าคนกลัวผี เออ แม่นว่านะ ต้านเขาบ่กลัวกั๋นนี่ อ๋อ อ๋อ ตี้ว่าเปิ้นเป๋น ตี้ เอานอนบนกง เออ กลัวไอ้นะ อ๋อ หมายถึงอย่างใด ผีโควิดนั่นกา ตี้เปิ้นเอามาเผาวัดนั่น ใจ้กา ใจ้เหรอ ฮะ อ๋อ ต๋ายเป๋นนั่นเป๋นนั่นเนี่ย เบาหวาน เบาหวานความดันเนี่ย มันจะบ่สบายตลอดนะ เออ แม่น แม่น มันคนเฮาเนาะ มันมีสัพพะโรค เวลาต๋ายแล้วก็เอามาเผา มันก็ มัน ส่วนนักแล้วก็ ตางบ้านตางเหนือเฮานี่บ่าเดี่ยวมันก็บ่ค่อยนี่เนาะ เปิ้นก็เอาไปเผาตี้ป่าเห้วป่าจ๊าอยู่เนาะ แต่ถ้าว่าเป๋นบางวัดเอี้ยบ่ดาย เปิ้นจัดหื้อ เปิ้นมีศาลาแล้วก็เผาเมรุในวัดนั่นน่ะ มี แต่ตางเหนือเฮานี่บ่ค่อยนิยมเต้าใดนะ เพราะเปิ้นถือกั๋น บ่มี บ่มี อันในวัดนี่ ใจ้ เปิ้นถือกั๋น ไว้ใจ๋กั๋น คนละบ้านกั๋น แม่น อีหยังมันก็มีตี้ แม่น เปิ้นถือกั๋นเนาะ เจ้า วัดก็คือวัด ป่าเห้วก็คือป่าเห้ว ป่าเห้วก็คือป่าเห้วน่ะ แต่ป่าเห้วบ่าเดี่ยวยัง วัดก็คือวัดน่ะ แต่ป่าเห้วบ่าเดี่ยวยังว่านะ ยาย มันตึงบ่น่ากลัว ป่าเห้วละอ่อนมันไปเตะบอลอยู่อะ แต่กลัวแต่ นั่นเนาะ สมัยแต่ก่อนนี่ โอ้โห เดินก๋ายบ่ได้ ยังปวดหัวขนคิง ปู้เหยือก ปู้เหยือกแหละ แต่ก่อนนี่อุ๊กเนาะ นั่นเนาะ แต่ก่อน นี่ เดี๋ยวมันเป๋นแบบเป๋นเรื่องอะ ศาลาเขา ก็ คนที่เราไปนอนนะ เนาะ ก็กึ๊ดใจ๋ฮอด เขาไปนอนนะ แม่น ก็กึ๊ดใจ๋ฮอดต๋อนอาตมาเป๋นละอ่อนน่ะ ผีต๋ายอี่แม่เนาะ โยมแม่เนี่ย เปิ้นปาไปเดินเลาะเต้าผ่านป่าเห้วนี่ มันเย็นว่าเด้อ โอ้ย กั๋วแต๊กั๋วว่าไอ้เนาะ ไปกาดอะเนาะ ผ่านข้างไปหัวไปน่ะ แม่น เปิ้นว่าระวังเน่อ เดี๋ยวมันเป่าง่อนในน่ะ เปิ้นว่าระวังเน่อ เดี๋ยวมันเป่าง่อนน่ะ มันเย็นซุยน่ะ มันตึง ใช่ค่ะ บ่าเดี่ยวมันน่ากลัวแล้ว ใก้นี่ จ๋ำตี๋นนั่นแหละ แม่นเนาะ บ่าเดี่ยวมันตึงมีแล้วเนี่ย โอ้ ตี้ไหนมันก็เป๋งละเป๋งเรื่อง แจ้งไปหมดเนาะ แจ้งเป๋งละเป๋งเรื่อง ไฟมีหมดอะ มันบ่น่ากลัวแล้วผีอะ บ่าเดี่ยวว่าคนน่ะน่ากลัวโยม แต่คนก็น่ากลัว ใช่ ใช่ แต่เฮาไปอยู่บ้านวัด แต่เฮาก็บ่อยู่ กั๋วเหมือนกั๋นน่ะ อันน่ะ ยังไงก็กั๋ว กั๋วโควิดอีกแล้วเนาะ เออ แม่ไปนอนด้วย แม่จึงไปแล้วไปวัดอะ นอนวัดอะ เออ มาเตื้อเอาวังนี้นะ โควิดมันนักอยู่ อย่าได้ก็ เดี๋ยวโควิดมันนัก แม่น อย่าได้ก็ โควิดนักอะ มีเหมือนกั๋นโยมทั่วๆ ไปเนี่ย อย่าได้ก็ฮักษาสุขภาพเน่อยายเน่อ เจ้า เจ้า บุญฮักษาก้ำจูเน่อ เจ้า สาธุ สาธุ โชคดี ท่านก็เหมือนกั๋นเน่อ สาธุโยม เจ้า อันนี้ยายก็โทรเข้ามาเนาะ อู้จ๋ากั๋นม่วน แต่ยายแต่ 3956 เจริญปอนโยม นมัสการเจ้า เออ ว่าไงคุณโยม เจ้าหายแซบตา อ๋อ พอดีอาตมา อันว่าดีว่าแต๊ อาตมาลืมกดส่งสัญญาณน่ะ ทุกอย่างอู้ไปได้อู้คนเดียวอะโยม อู้ได้เกิ่งชั่วโมง มาผ่อมกำ โอ้ ต๋ายละ ลืมกดส่งไงเนาะ กดส่งสัญญาณ ลืมฮะ แล้วก็ท่านอาจารย์พระครูสมุห์วิศวัตรเปิ้นก็บอกว่าบ่เป๋นหยังเลย แหมเกิ่งชั่วโมงนี่ก็จัดไปได้อยู่เอกอะ ก็เลยว่า เออ จัดไปก็ได้อู้แหมหน้อย แล้วก็โอเคต๋ามเวลานั้นนะ เพราะว่ามันต้องเปิดหลายอย่างเนาะ บางทีเฮาก็ลืมมึงไปน่ะ กดแค่น้อยเดียวบ่ได้ก็ลืมไป ก็เพลงวนไปวนมา วนไปวนมา อ๋อ เอ๊ะ จะได้ยินสักเตื้อเนาะ เออ โอ้ เจ้า เป๋นใดพ่องตังโรงบ้านคุณโยมเนี่ย ข่าวโควิด-19 นักก่อ อ๋อ บ่มีเจ้า ตี้บ้านของโยมนี่มี โอ้ อย่ามาโชคดีแต๊ เจ้า บ่มีเจ้า บ่ติด บ่มีใผติดเลย บ้านนะ หมู่บ้านนี้ บ้านนะ หมู่บ้านของอาตมาวัดบ้านหนองเงือก วัดหนองเงือกนี่ก็บ่มีนะ บ่มีคนติดนะ เจ้า เออ เพียงแต่ว่าอาจจะมีข่าวว่าตี้หั้นตี้นี่เป๋นกลุ่มเสี่ยงพ่อง เออ นี่มี แต่ว่าไปกวดแล้วมันก็เป๋นลบหมด ขอ ถ้าบนเหมืองแก้วตังหมดนี่ก็ประมาณห้าคน ประมาณนั้นน่ะ อ๋อ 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 มาสักประมาณห้าคนเนี่ย อ๋อ ตี้เปิ้นบอกเนี่ย แต่เฮา เออ เฮาก็บ่ประมาทเนาะ หมู่เฮาก็ต้องระมัดระวังอย่างเปิ้นบอกไว้นั่นน่ะ ใช่ ก็อยู่บ้านแล้วก็มีความจ๋ำเป๋นหยังก็ไปซื้อ ซื้อมาใส่ตู้เย็นเอาไว้ เขาว่า ประมาณเนี่ย เออ แม่น คือเขาว่าใจ๊อันนั้นก็ว่า อันไอ้หมีแพนด้านั่นน่ะ หมีฟู้ดแพนด้าอีกอะ มันก็ จ้ะ เออ ก็ นั่นน่ะ มันก็บ่ได้เหมือนกั๋นนะ ถ้าเปิ้นเข้าบ้านเริงก็บ่ได้เนาะ เปิ้นใจ๊วิธีนี้ล่ะโยม เปิ้นแป๋งอันสะเปาะอะ เปิ้นแป๋งสะเปาะแป๋งซ้าไว้หน้าบ้านหั้น แล้วเอาสตางค์ใส่ละไว้หั้น แล้วเวลาเขามาก็เอาของเน่ามาวางไว้หั้น เขาก็เอาตังค์ไป คะแนนไปหื้อเขาได้อันนี้ แล้วเขา เออ เขาเรียบร้อยแล้วปุ๊บ เฮาก็เอาอันเจลแอลกอฮอล์ตี้แบบฉีดพ่นอะ พ่น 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 พ่นตังนอก อี้น่ะ เออ อันนี้ก็โอเค เจ้า มันก็ต้องระมัดระวังไว้เนาะ เอา จะใดก็อนุโมทนานะโยมเนาะตี้ได้โทรมา เจ้า สาธุ เจริญปอน เจ้า โชคดี โชคดี เออ เหมือนกั๋นเนาะ 086 เออ ขออภัย 0966806683 โทรเข้ามาได้เนาะ 0524 เจริญปอนโยม ฮัลโหล ท่านครับ เจริญปอนจากไหน ครับ ฟังโมกครับ ติดตามรับฟัง ครับ ครับผม อันนี้พระคุณเจ้าหรือเปล่าเนี่ย หรือว่าโยม พระคุณเจ้าครับ อ๋อ พระคุณเจ้า ครับ หลวงพ่อเป็นยังไงบ้าง สุขภาพพลานามัย ขอฟังม่วนดีครับ ฟังม่วนดีเนาะ สาธุด้วยนะครับ เป็นเรื่องเลย เรื่องละ เดี๋ยวถามหลวงพ่อก่อนนะครับ ถามหลวงพ่อก่อนว่าที่วัดเวลาโยมมาทำบุญเนี่ย มีมาตรการป้องกันยังไงบ้างครับ ที่วัดไม่ค่อยมีมา ฮัลโหล ไม่ค่อย มาทานข้าวมาก็ 2 กิโล ครับ ไม่ค่อยได้ยินเลยครับผม ฮะ ฮัลโหล โอ้ ลำโพงไม่ค่อยดี อ๋อ ครับ ครับ พอได้ พอได้ยินนิดนึง ไม่ค่อยดีอะ ได้ยิน ได้ยิน ครับ ยังไงก็ให้กำลังใจ ถวายกำลังใจหลวงพ่อนะครับ สู้ต่อไป ครับ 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 สาธุ สาธุ พอดีเสียงมันเบาครับ ต้องขออภัยหลวงพ่อด้วยนะครับ ต้องขออภัยหลวงพ่อด้วยนะครับเนาะ เพราะว่าเนื่องจากว่าโทรเข้ามาแล้วเนี่ย เสียงโทรศัพท์เบาไปเนาะ แต่อย่างใดก็ขออนุโมทนาขอบคุณหลวงพ่อด้วยนะครับ ตี้ได้โทรเข้ามานะ เปิ้นก็ฟังหลายๆ เรื่องหลายราว 1163 เจริญปอนโยม ค่ะ นมัสการเจ้า โอ้ เจริญปอน บ่ได้ยินจัดเหมินเนาะ บ่ได้ยินจัดเหมินเนาะ ทุกๆ วันพุธนะโยม อันนี้โทรมาจากตี้ไหน อ๋อ แม่อยู่ศรีมารามเนี่ย อ๋อ แม่บัวแก้ว อ๋อ อ๋อ สาธุโยม จำได้เลย ใจ้ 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 เป๋นอย่างใด ฟังอยู่ ฟังอยู่เนาะ ชอบรายก๋านเนี้ย เรื่องอะหยังตี้ชอบตี้สุด ก็ชอบกู้เรื่องนะเจ้า ชอบกู้เรื่อง ก็เรื่องอันเนี้ย แต่มัน เดี๋ยวว่า บ่าเดี่ยวนี้มันนักเนาะ เป๋นไปเหีย หมดอะ บ่าเดี่ยวนี้ บ้านเมืองบ่าเดี่ยวเป๋นอย่างใด อ๋อ เพราะว่าเฮามันมีมาเมิน เฮาบ่ฮู้ มันบ่าเดี่ยวมันมีไอ้โซเชียลมันเยอะอะเนาะ มันถึงออกมาแล้วลูก มันก็มีข้อดีนะ สื่อเนี่ย มันจะเยียะหื้อเฮาได้ตันเหตุก๋ารณ์เนาะ แล้วเฮาก็ระวังตั๋วได้เวยเอกอะ เจ้า ตี้ตังปู๊นลอ คนมีติดเจื้อกั๋นปอมีพ่องก่อ หลายอยู่ หรือว่าน้อย หรือว่าบ่มี ตี้ได้ยินข่าวมาพ่องก็มีน้อยๆ เนาะ เจ้า มันเป๋น มันก็มีอยู่เจ้า มีน้อยๆ อย่างใดเฮาก็บ่ต้องไปตื่นตกใจ๋ล้ำเนาะ ขณะเดียวกั๋นบ่ประมาท เดียวกั๋น บ่ตกใจ๋ แต่แบบเขาบ่หื้อไปไหนหรอก ใจ้ ใจ้ ถูกต้อง ถูกต้อง เฮาต้องอยู่กับบ้าน ยิ่งเป๋นผู้สูงวัยโตยบ่จ๋ำเป๋นนะ บ่เจ็บเป๋นเย็นอุ่น ถึงขั้นต้องล้มหมอนนอนเสื่อไปหาโฮงพยาบาลนี่ก็บ่ต้องออกไปไหนละ ใค่ไปแอ่ว ใค่ไปอู้กับเขาแต๊ เพราะเปิ้นฮ้อง กู้เตื้อนี่ไปฮ้องกั๋นกิ๋นนั้น น้ำพริกอ่องกับผักขี้เหล็ก ข้างบ้าน บ่าเดี่ยวไปบ่ได้แล้ว ก็ไปหั้น เปิ้นไปนี่กะ ไปหั้นไปนี่ อย่างก็กู้เตื้อนั่นก็ปากั๋นไป อะไรเนาะ บ่าเดี่ยวบ่ได้แล้วนะ ถ้าไปก็เดี๋ยวปิ๊กมาเขาจะว่าหื้อแล้ว ลูกหลานจะจ่มละ จะได้เป๋นก๋ำลังใจ๋หื้อนะโยม สาธุเน่อ เจ้า เจริญปอน อยู่ดีมีสุข โชคดี 9948 เจริญปอน กราบไหว้สาพระอาจารย์เจ้า เจริญปอน ป้าเศร้า เจ้า โหล่งตำบลอุโมงค์ เฮามีข่าวสารหยังอัปเดตหื้อฟังพ่อง โอ้ หลายอยู่เจ้า เอา ติดโควิดหนักเจ้า ติดโควิดหลายเหมือนเก่ากา เจ้า ป้าเศร้าก็มีเจ้า นอนอยู่โฮงบาลเปิ้นหลาย หลายคนเนาะเจ้า โยม โยม เจ้า อันโยมอยู่หั้นเนี่ย ลองดมไปดมมาแถวนั้นเนี่ย ได้กลิ่นอยู่ก่อ ได้กลิ่นเจ้า โยม ถามได้กลิ่นนี่เป๋นเรื่องเน่อ อาจารย์ โยมเสียงขนาดเลย เวลาคนมาซื้อของอะ จับสตางค์อะเจ้า อ๋อ ได้ยืมนะคะ ต้องจับสตางค์ แต่พยายามล้างมือบ่อยๆ เจ้า แม่น แต่ถูกต้องแล้วตี้คุณโยมว่าเนี่ยนะ เพราะว่ามันจ๋ำเป๋นต้องอัน แต่บางทีมันก็จะมีสเปรย์อะ สเปรย์ไอ้แอลกอฮอล์อะฮะ ตี้พ่นได้นี่ก็จะจ้วยได้ เจ้า โยม เอาไว้อยู่ ตั้งพกไปนี่โยม โยมมีแอลกอฮอล์สเปรย์นี่เยอะแยะเลยเจ้า เออ ดี เอามาใจ๊เลย แต่โยมก็ ใจ๊ ไปไหนก็ต้องพกใส่กระเป๋าไว้ตวยอะเจ้า อาจารย์จะไปลืมเน่อ แม่น แม่น อาศัยยามไปตวยเจ้า ใจ้ ก็ต้องปฏิบัติต๋ามตี้เปิ้นแนะนำอยู่แล้วเนาะ แต่บ่าเดี่ยวนี้ถามว่าอันฮูดังนี่ได้กลิ่นดีเนาะ ได้กลิ่น 100% เจ้า ถามได้กลิ่นนี่ปิ๊ดเลยไงเนาะ เจ้า โยมตี้มีอาการไอหยังสักอย่าง ต๋า เจ้า ต๋ามันแดง มีผื่นขึ้นเนาะ ฮะ ต๋า เจ้า ต๋ามันแดง มีผื่นขึ้นเนาะ เจ้า ตี้ถามนี่อู้เล่น รสชาติอาหารก็ยัง พระอาจารย์ รสชาติก็ยังปกติอยู่ ปกติอยู่เนาะ เจ้า เออ ดีละ ดีใจ๋เต๊อะ เจ้า จะได้ก็ดูแลสุขภาพนะโยมเน่อ ไปประมาทกั๋นเน่อ สาธุ เหมือนกั๋นเจ้า ขอพระเจ้า เน่อเจ้า ดี กราบไหว้สาเจ้า เจริญปอน เออ อู้แต๊กั๋นพ่อง เล่นกั๋นพ่องเนาะ มอกม่วนเน่อโยมเน่อ เอาบุญเอากุศลกั๋น ว่ากั๋นไปต๋ามเหตุ 0361 เจริญปอนโยม ฮัลโหล นมัสการเจ้า จากไหนเนี่ย จากแม่ริมเจ้าท่าน จากแม่ริม อย่างมาหวานแต๊ หวานว่าคนแม่ริมเปิ้นตึงอู้หวานเนี่ยกา เดี๋ยว เดี๋ยว เจ้าท่าน เบาๆ เสียง มี เป๋นจะใดพ่องได้ฟังรายก๋าน เมินๆ ไหนฟังเตื้อ ก็บ่เกยได้ยินสักเตื้อ เจ้า ได้มาฟังเนี่ยค่ะท่าน อ๋อ เจริญพร คุณโยมฟังรายก๋านแล้วชอบช่วงไหน หรือว่าเรื่องข่าวเรื่องใดพ่อง ชอบกู้เรื่องเลยเจ้าท่าน มีอะหยังจะแนะนำพ่องจ๊ะ อยากจะแนะนำหื้อท่านเอานิทานธรรมะมาเปิดหื้อฟังพ่องค่ะท่าน นิทานอะหยังก่อฮะ นิทานธรรมะอะค่ะ อ๋อ นิทานธรรมะอี้เนาะ เจ้า เปิ้นฮ้องว่าไอ้ชาดก นิทานชาดก หรือว่าเรื่องราวของพุทธประวัติ เรื่องราวต่างๆ ตี้เกิดขึ้นในอดีตว่าอย่างนั้นเนาะ เจ้า จะเป๋นเรื่องสัตว์โลกย่อมเป๋นไปต๋ามกรรม อะหยังก็ได้เจ้า อ๋อ อาจจะฮับไว้พิจารณาเนาะ เอามาเสริมเข้าไปในรายก๋านมองข่าวสารนี้ได้ หรืออาจจะเสริมใน เจ้า ส่วนของใต้ฮ่มพระรัตนตรัย อาตมาฝากรายก๋านตวยเนาะ เมื่อเจ๊าอาตมาจัดรายก๋าน 5 โมงเจ๊าเถิง 6 โมงเจ๊านะโยม ในรายก๋านใต้ฮ่มพระรัตนตรัย ถ้าเมื่อคืนนี่ก็ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ในรายก๋านมองข่าวสารผ่านแสงธรรม เฉพาะวันพุธวันเดียวนะโยมนะ เจ้า เพราะว่าอันจะฟังทั้งวันอยู่แล้วค่ะ อ๋อ แต่ถ้าเป๋นสัปดาห์แรกของเดือนเนี่ย เมื่อคืนอาตมาจะงดนะฮะ จะเป๋นแหมท่านเปิ้นจัด อย่างสมมุติว่าติ๊ดหน้าเนี่ยโยม เมื่อเจ๊าเนี่ย 5 โมงเถิง 6 โมงเจ๊าจัด แต่เมื่อคืนนี่ก็จะงดไปอย่างเงี้ยเป๋นต้น นอกนั้นก็เป๋นปกติฮะ อ๋อ ค่ะท่าน โอเคเนาะ อย่างใดก็อยู่ดีมีสุขนะโยมเน่อ เจ้า สาธุ สาธุค่ะท่าน เจริญพร อันนี้ก็หมดเวลาพอดี ญาติโยมตังหลาย อยู่ดีมีสุข บุญก้ำจูปู๋จา ห่างไก๋โรคระบาดโควิด-19 ทุกท่านทุกคน ขอหื้อมีความสุข หลับดีฝันดีกั๋นเน่อ เจริญปอน